자, 보여드리는 거 캠핑용 선풍기입니다. 우선 지금 보시는 것처럼 스탠드에 연결을 해서 스탠딩 기능으로 그냥 일반적으로 또 이용을 할 수가 있는 거고요. 뒤쪽을 봐주시면 스트랩이 있어요. 그리고 저희가 같이 보내드리는 것 중에 행잉 스트랩을 따로 보내드리거든요. 연결만 해주시면 어디든 걸어서 행잉 용도로도 이용할 수가 있는 그런 두 가지 기능이 있는 두 가지 용도로 이용을 하실 수가 있는 선풍기다.